মোল্লা বেটা। মিডিয়ার বিরোধী করে কইছিলাম না, আইলাম না, কইয়া হারিয়াম না। দুকুনি গেছে গিয়া মনে, তুই একবারও কমিট করলে জানিলে দরকার করিব। আল্লাহর বন্দা, আল্লাহর একজন আশিক, ওই যে তার হাবুগুলি লইয়া আইবার, আমি যে সেলফি মারিয়া, ও যে বারোটা মাতিয়া দিয়ার, ই মুখর মালিক আল্লাহ, ই জিবরার মালিক আল্লাহ, ই আঙ্গুলর মালিক আল্লাহ, ইতা সারা আঙ্গুল বিচার অইব। কোন কথা করো ভাইয়া কইছে, অনু কিতা আঙ্গুলও দুখ পাইয়া দুইটা আঙ্গুল গছি গেছে। ইবনে সিনার রিপোর্ট পর্যন্ত আমারে হে দেখাইয়া কইছে, ডাক্তারে কইছে এগুলো কাটা লাগবো। কউক্কা সুবহানাল্লাহ। তাহাজ্জুদর সময় সুবহানাল্লাহ কইলে বাবা, যখন আমি কোনো ধরন দেখিয়ার না, ও যে আপনি কিবা মারছি, আমি এগুলো থাবড়ায় মারছি, ও ব্যাগ দিয়া, ও টান গাড়ি, টান বাড়ি, টান ড্রাইভার, ও দিয়ে আমি ইটাও মারিয়া একটা ফিটিং মারছি। আর কইলাম, আমি আইছি আমার মা বোন বোঝ মারিয়া লইয়া, তোরে এই অধিকার কে দিল? দরগাত মানুষ আইনি অনুবাদ করো, এই হলো লাগি। তুই কিতা লাগে খালি সেলফি মারো, কইয়া দৌড় উঠাইছি। আল্লাহ, আমার দুখ আর কুন্তা নাই, যদি ওপর আওয়া বলতো কিচ্ছু নাই। ইগুর করে আরো দুই চাইরজন, এরারও রিপোর্ট আমার কাছে আইছে, আমি বাদে জানি কি মানছে কিসে না মানে। আমার ভারতের কোনো মানছে নাই। আমার ভাই অকল, আমার বুজুর্গ অকল, ইগু এক মোল্লা বেটা, ইগু এক মাদ্রাসার ছাত্র, ইগুর বাড়ি ঘর ঠিকানা ছাড়া আমার নাসির ভাইয়ে তার নিজর গাড়ি নিয়ে গিয়ে তারা একদিন বাড়ি থাকবে। কত সহজ সুজা এক মানুষর করে, ও মুসলমানপুর থেকে পশু পাখির দরকার করছে। আল্লাহ, আমি স্কুল মিডিয়া ধরিয়া তোমার খানায় কাবার ধরিয়া কইছি। আল্লাহ, ইগুর বিচার ও কারণে কইলাম না ওনে। মনসুর আল্লাহ গুলশানি তারা। আনাল হক কইরা, আল্লাহ রাখি কইতে, হইতে, হইতে, বেড়ায় গিয়া বন্ধ কইছিল, খেত জ্বলি গেছিল। আর বন্ধ কইছিল, "আল্লাহ, আমি তোমার মৌলা, তুমি আমার বন্দা, এক ঘড়ি মেঘ দেও।" কিতা কইছি? ভালা করি খেয়াল করিও। যেমনি ইগু আল্লাহ রাখি গেছে, গিয়া দেখে খেত জ্বলি গেছে, ওলা বৃষ্টি, মেঘ উক নাই, পানি নাই, না, খেত জ্বলি গেছে, উল্টা পুল্টা লইয়া খাইতো কিনা? কইল, "ও মাবুদ, আমি তোমার আল্লাহ, তুমি আমার বন্দা, এক ঘড়ি মেঘ দেও।" আল্লাহ কইলা, "জলদি মেঘ দেও।" মেঘর সাত করছে, মিকাইলকে কইছে, "মেঘ দেও।" মিকাইল ওলিটা কইলা, "আল্লাহ, এখানে না ফরমানি করে।" আমার ভাই খেয়াল আছে নি? ও ভাই, লাইট কে নষ্ট করিও না। ও, জলদি মেঘ দেও। ফিরিস্তা অকলে একজনে আরকজনরে টিপাটিপি করিয়া কইলা, "আল্লাহ কইলা মেঘ দিলাম।" ও আ দেখাইয়া মেঘ দিছইন। আগে কিতা কইছিল? "ও আল্লাহ, আমি তোমার মৌলা, তুমি আমার বন্দা, মেঘ দেও।" বেউ কি কইল? যেমনে মেঘ দিছইন, দেওয়ার মাঝে কয়, "ও মালিক, ও খালিক, ও আল্লাহ, আমি তোমার গোলাম, তুমি আমার মালিক ও মৌলা।" আল্লাহ কইলা, "এবলা কিতা কয় আমার আব্দুর রহমানে?" বলে, "এবলা তো ঠিকই কয়।" বলে, "আজকে দুরুল্লাহ গিয়া আগে বুঝাইছে না। বুঝ গেছে কি? আমি তো দিলে দি চাই, ও ভাই দি চাই।" হ্যাঁ? ইন্নাল্লাহা লা ইয়ানজুরু ইলা সুওয়ারিকুম ওয়ালা ইয়ানজুরু ইলা আমালিকুম ওয়ালা ইয়ানজুরু ইলা আমালিকুম ওয়ালাকিন ইয়ানজুরু ইলা কুলুবিকুম ওয়া নিয়াতিকুম। আল্লাহ নিয়ত দি চায়। আমার ভাই অকল, আমার বুজুর্গ অকল, আমার দু আপনারা কই না জানি, আমার ভাই বিয়া আছেন, আমার কইও আমার বিষয় এই মুখী। ও বেটা একটা বিয়ান থাকি বিয়ার পর্যন্ত কয়, "আনাল হক, আনাল হক, আনাল হক, আনাল হক।" বেটা আল্লাহর কাছে গিয়া বক্তব্য কইয়া এখানে ফানা ফিল্লা হয়ে গেছে কি? সারা দুনিয়ার মানুষে বাদশার হুকুম হিসাবে আপনারা জানোই, পাথর মারইন বেচারায় আছে। আমার ভাই খেয়াল আছে? আমি বহুত কান্দিছি, আমি দুনিয়ায় প্রমাণ খাই গেছি, একজনের তো আল্লাহ তাআলা এখন, মানে, আমি আগে থাকি আগে দিন হিসাব নাই, যার নাম আগে ধরলাম। আর হেই যখন ফোন করতে করতে কিয়ামত কররা, আমারে সহি মানুষ তান আপন কথা করে ভাইয়ে কইছে, অনু কিতা আঙ্গুলও দুখ পাইয়া দুইটা আঙ্গুল গছি গেছে। ইবনে সিনার রিপোর্ট পর্যন্ত আমারে হে দেখাইয়া কইছে, ডাক্তারে কইছে এগুলো কাটা লাগবো। কউক্কা সুবহানাল্লাহ। তাহাজ্জুদর সময় সুবহানাল্লাহ কইলে বাবা, যখন আমি কোনো ধরন দেখিয়ার না, ও যে আপনি কিবা মারছি, আমি এগুলো থাবড়ায় মারছি, ও ব্যাগ দিয়া, ও টান গাড়ি, টান বাড়ি, টান ড্রাইভার, ও দিয়ে আমি ইটাও মারিয়া একটা ফিটিং মারছি। আর কইলাম, আমি আইছি আমার মা বোন বোঝ মারিয়া লইয়া, তোরে এই অধিকার কে দিল? দরগাত মানুষ আইনি অনুবাদ করো, এই হলো লাগি। তুই কিতা লাগে খালি সেলফি মারো, কইয়া দৌড় উঠাইছি। আল্লাহ, আমার দুখ আর কুন্তা নাই, যদি ওপর আওয়া বলতো কিচ্ছু নাই। ইগুর করে আরো দুই চাইরজন, এরারও রিপোর্ট আমার কাছে আইছে, আমি বাদে জানি কি মানছে কিসে না মানে। আমার ভারতের কোনো মানছে নাই। আমার ভাই অকল, আমার বুজুর্গ অকল, ইগু এক মোল্লা বেটা, ইগু এক মাদ্রাসার ছাত্র, ইগুর বাড়ি ঘর ঠিকানা ছাড়া আমার নাসির ভাইয়ে তার নিজর গাড়ি নিয়ে গিয়ে তারা একদিন বাড়ি থাকবে। তো দুখ আর কুন্তা নাই। ও মনসুর আল্লাহ বিয়ান থাকি বিয়ান পর্যন্ত মারইন আল্লাহর আশিক। বেটায় খালি হাসে। একদিন বেটায় লইছে কান্দন। শালায় গিয়া বাদশারে কইলা, "ই বেটারে পাথর মারতে মারতে খালি মেলায় এলায় হাসে। আইজ কান্দি দিল কেনে, ধরিয়া আনছে।" বাবা অইছে আর কি, গিয়া কইছে, "আইজ কান্দের।" বাদশা কইলা, "আনো চাই।" নয়, এবার কিতা রে বা, তুমি প্রত্যেকদিন হাসো, পাথর উত্তর মারলে, আইজ কান্দো কেনে? বুলে, "কান্দিয়ার অখানে। মনসুর হাল্লাজ কার আশিক, মানষে বুঝউক্কা, আম মানষে বা না বুঝউক্কা। ই যে মুল্লা বেটায় যে পাথরটা মারলো, হে তো অন্তত জানে। আনা আশিকুন আলাইকা কা আশিকুন ওয়াইসুল কারনি, আমি কার আশিক, কার পাগল, ই মুল্লা বেটায় যে জানিয়া মারলো কেনে? ও মুল্লা বেটা, মিডিয়ার বিরোধী দলে কইছিলাম না, আইলাম না, কইয়া পারিয়ার না। বুকুনি গেছে গিয়া মনে, তুই একবারও তুমি করলে জানি বলে দরকার করিব। আল্লাহর বন্দা, আল্লাহর একজন আশিক, ওই যে তার হাবুগুলি লইয়া আইল, আমি যে সেলফি মারিয়া, ও যে বারোটা মাতিয়া দিয়ার, ই মুখর মালিক আল্লাহ, ই জিবরার মালিক আল্লাহ, ই আঙ্গুলর মালিক আল্লাহ, ইতা সারা আঙ্গুল বিচার অইব, বন্ধ অই দিব। আঙ্গুল দি কিলা শেয়ার বসলায়, সেটা অনেক কথা শেয়ার, হেফাজতি করবায়। সাবধান, সাবধান, যে কোনো জিনিস মানুষর মান সম্মান লইয়া আর দিও না। বুঝি শুনি লাইকার, ইগু এক গজব, ইগু এক দুজখ, ইগে গর্দনা ভাঙ্গে, ইগে কোমর ভাঙ্গে, আমরা ওই ইগে আল্লাহ হয়ে যায়, সুবহানাল্লাহ। মোবাইল নামর গজব দেখু, ইগে আল্লাহ হয়ে যায়, ওলা খুদা, আমরা ওই ইগে দুজখ হয়ে গিয়ে, ওগু রাইলে সহি তরিকায় চালান করতে লাগবো, ব্যবহার করা লাগবো।